타일과 수납 2마리 토끼를 한 번에 잡아보세요. 주방 공간이 부족해서 수납이 고민인 주부님들 많으시죠? 또 복잡한 설치 과정 때문에 스트레스 받으셨던가요? 삼성전자 비스포크 852리터 양문형 냉장고라면 그런 걱정 싹 다 해결될 거예요. 대용량 852L의 넉넉한 수납 공간 덕분에 주방의 수납 문제는 이제 끝. 게다가 방문 설치 서비스로 복잡함 없이 뚝딱 설치해드립니다. 비스포크 디자인으로 주방에 세련됨까지 더해드리니 일석이조예요. 이 모든 것이 결합되어 더 넓고 편리한 주방 환경이 완성됩니다. 비스포크 냉장고로 주방을 새롭게 변화시켜보세요.